ท่านผู้ชม ตะเลินทัวร์มื้อนี้มาแปลก น้องแหม่มอยู่เมืองลุยเซียนา ปูนปีใหม่ลาว ก่อนสิกลับ น้องแหม่มมีไอเดีย อยากจะพาท่านผู้ชมมาเบิ่งกีฬาอยู่ในร่ม ร่มจริงๆ แบบไหน มาเบิ่งเด้อ ตามไปเบิ่งเลยเจ้า หนึ่ง สอง สาม แกะไปเลย ใครเชียร์ใคร ตอนนี้น้องรัศมีกำลังจะแกะกุ้งถอยหลังนะเจ้า มาเบิ่งกฎกติกา ถ้าหางขาดหัวขาดตก อันนี้ผ่าน กินไปเนาะ คือเป็นอย่างนั้น โอ้ คุณน่ะ ยังบ่ได้ ใครจะเป็นแชมป์มื้อนี้ เดี๋ยวก็รู้เนาะ ระวังนี่ เดี๋ยวให้เป็นแชมป์ เดี๋ยวก็รู้ คุณแล้ว คุณนั่นสิได้แชมป์ บุญแล้ว ขาดเลยนี่ เดี๋ยวก็รู้ ให้สามโต กฎกติกาห้ามหางขาด หางขาดตกรอบ บ่เป็นหยัง กินไป บ่ได้ขาดเด้อ อันนี้ดึง เนาะ เอาใส่นะ ค่อยๆ ตอนนี้ผู้แชมป์ คือไอ้แจ็ค ไอ้แจ็ค โอ้ย ว่าสิเป็นแชมป์ ยังหมดเปลือกเลยเหรอวะ ไอ้ศักดิ์เป็นจังได๋ ไอ้ศักดิ์เจ้าของบ้านเป็นจังได๋ กรรมการเบิ่งให้เด้อ บ่ว่า บ่ จักตัวแล้ว จักตัวแล้ว ขาดเบิดสองแล้ว ขาดเลย ผู้ใด ขาดทั้งสองบ่ อันนี้ บ่ได้ขาดเด้อ อันนี้ น้องรัศมีขาดบ่ บ่ บ่ขาด บ่ขาด แต่บ่ทันไอ้แจ็ค ไอ้แจ็ค 2 ต่อ 1 จดไว้ น้องรัศมีเท่าไหร่ ขาดหมดเลย ขาดหัว น้องรัศมีตามมาติดๆ ขาดบ่น้อ ขาดบ่น้อ เล็บเพิ่นหั่นนะ เล็บที่ขาด ไม่ต้องตื่นเต้น ขาดบ่ บ่ทันแล้ว ขาดบ่ กองเชียร์ กองเชียร์เร็ว ขาดบ่ ขาดบ่ บ่ทันแล้ว ขาดบ่ ขาดบ่ ใครเป็นแชมป์ ไปจากไหน ไอ้แจ็ค พูด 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 ไอ้แจ็คได้ พูดแต้ม แชมป์ คนนี้ที่สอง คนนี้ที่สอง คนใดที่สอง คนที่แชมป์ ท่านผู้ชม เพิ่นบ่ฮู้ว่าเพิ่นได้หยัง เอาขยะไปทิ้ง โอ้ย ฮู้แบบ ฮู้แบบที่บ่เป็นแชมป์ก็ดี